এই যে এরকম রাস্তাটা আমরা এখন যাব বর্তমান এখন স্টার্টিংয়ে আরও আমরা সিংলুপাথার আতুয়ে আমাদেরকে নিমন্ত্রণ করেছে। তো ওটার কারণে কজনকে নিমন্ত্রণ করলে প্রায় আমি একলাই হয়ে নিকলেছি। তো গতিকে পুনর্বার তাদেরকে দেখাবো নেক্সট ভিডিওটাই। তো এতটাই বললো কেন মোট গেছে দেখার বলবার কারণে ভিডিও বার্তা দি। তো মোর পেজটাই পারলে তোরা ফলো করে দিবি, শেয়ার করে দিবি। আর তাতকে আমরা বাহার যেটা নাকি আজি উৎসব হবে বাহা পরবটার সিংলুপাথার কি কোন নিয়ম নীতিগুলা নেকগুলা করে ওটা দেখাবো তো দেখি নেক্সট বার। তো এতটাই বললে করে মোর দিয়েছে জোহার জানাচ্ছি। তো কোনো ভুলভ্রান্তি হলে ক্ষমাই পে আরও ঠিক গিয়া অন্তে খয় সেটার খাদ্য আরও না পাবন জোহার গে। এই যে আসে পাইছি আমরা ইতিমধ্যে পূজার যে নিয়ম বাহা উৎসবের যেটা পালন করা হয়েছে। তো আমি আগে দিয়ে তোদেরকে দেখাতে হচ্ছে। তো এই যে নিয়মটা তো ওরা যে এখন স্টার্টিং হচ্ছে আর লাহেছে চলবে খাঁড় করে আসে গতিকে তোদেরকে দেখাবো নেক্সট ভিডিওতে। जोहार तबे हे बोले तिंगबन सिंगलुपाथार आतु खय बोले मणे पड़ा दिसम पड़ा लइते चलते धर्म जहान जाहेर बंगान तुम खय दो बोले पुनसिम को एम गियाले ओना मेनते खुशीते कुशलते एम गियाले मणते जहान कन खुटी रे आबो संतार समाज रे कने दाहिन जोगिन हाव बतास लइते खुटी रे जतोर घर बेस बेसते ताहिन लगी না ঘর ভাঙাই খুশি হলে তো আর এইটা এইটা সিং ঢুকা আমি ধর দিব না আমি এই এই হ্যাঁ ওই ওই পুরোটা ধর দেওয়া এটা করে এখানে কাটা করে লাইস গিরা দিই মই ধরে দেব এই মুরগিটা এর ঘুরে এই এর দুনো হাতে ধর না ধর ডেনাগলা ধর ডেনা ধর না ছাড় মার মাং দিলে হ্যাঁ जोहार तबे सिंगलुपाथार सीमा बंगा नतुम रेन बोले तिंग जहर बंगा को एम बोले सीमा बंगा ते बोले गेला ना मेनते खुशीते कुशलते एम गेला मड़े को तुरुई को जतो पे मेना पे ना खुशीते कुशलते जहान कन बोले चावल को एम गेला ना मेनते जहान कन खुंटी रे जहान के गांव ग्राम रेन जहान को बहा को जतो मेना मिश्रा को मेना पे ओना खुशीते कुशलते बछर बछर के बेस बेसते ताहन लेकिन बोले अब बछर बछर एम गेला ना मेनते खुशीते कुशलते जे टाइन जुगिनी हाव बतास लइते जहान कन डांगरी को मेरम को जतो सा लागिबो ना मेनते कुछ ডাংরি নাই যাবে तबे हे सिंगलुपाथार जाहेर नदुम थे बोले तिहिंग बन बोले हेड़ा सिम को एम गेला ना मेनते खुशीते कुशलते जहां कन बोले मोड़े पड़ा दिसम पड़ा लइते खुशीते कुशलते बोले एम गेला ना मेनते खुशीते बोले भूल भंती होते बनते गिद्रो पिदर जहां लकान डाइन जोगिन हावत से जहां लकान खुटी रे आबो को बेगे जहां लकान बापला छोट छटियार बहुत भंडार लकान बेगे वर्षा হবে কি না ভুল মানতে যে জহা এটাকি আর ভুল ভন্তি আর সব কিছু আমার পছন্দ লাগে ক্ষমা ক্ষমাই আছে ফসলটা ধরলে ধরেছে গেছি ধরে ঢিলা করবি আলাদা ম্যাম কেন দিয়েছে তা তো দে দে মানুষ করতে লাগলো গুরু পছি মতো দক্ষিণ তো সব মানে বেশ বেশ গরম লাগে হয় হয় মানতি সে কই না হয় না গোপনে তখন কথা ভাজ দেবে আঙ্গুল আছে আমি সেই আপনি খালি গিরাই দিব গিরাও হ্যাঁ দাও গাছেন এই গিরাই উঠ গিরা এটা হচ্ছে পড়া
ᱫᱤᱥᱚᱢ ᱯᱮᱲᱟ ᱠᱟᱱᱟ ᱡᱚᱦᱟᱨ ᱛᱚᱵᱮ ᱥᱤᱝᱞᱟᱹ ᱯᱟᱛᱷᱟᱨ ᱠᱚ ᱫᱤᱥᱚᱢ ᱯᱮᱲᱟ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱵᱚᱞᱮ ᱵᱟᱦᱟ ᱛᱮᱦᱮᱧ ᱵᱚᱱ ᱟᱹᱰᱤ ᱠᱷᱩᱥᱤᱛᱮ ᱠᱷᱚᱥᱚᱞᱛᱮ ᱵᱷᱚᱨᱥᱟ ᱟᱯᱮᱜᱮ ᱦᱮ ᱵᱩᱨᱩ ᱦᱮ ᱪᱟᱸᱫᱳ ᱟᱯᱮᱜᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱫᱤᱥᱟᱹᱭ ᱵᱤᱱ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱥᱤᱝᱞᱟᱹ ᱯᱟᱛᱷᱟᱨ ᱟᱹᱛᱩ ᱠᱷᱚᱡ ᱱᱟᱣᱟ ᱯᱮᱲᱟ ᱠᱚ ᱦᱮᱡ ᱞᱮᱠᱟᱱ ᱵᱚᱞᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱠᱷᱩᱱᱴᱤ ᱨᱮ ᱴᱷᱚᱡ ᱵᱚᱡᱚᱲ ᱟᱞᱚᱢ ᱠᱚ ᱦᱩᱭ ᱞᱟᱹᱜᱤᱫ ᱚᱱᱟ ᱢᱮᱱᱛᱮ ᱡᱤᱞᱤᱧ ᱰᱟᱦᱟᱨ ᱦᱚᱸ ᱵᱟ ᱚᱱᱟ ᱠᱷᱟᱸᱲ ᱢᱤᱫᱴᱟᱝ ᱢᱮᱱᱟᱜᱼᱟ ᱡᱟᱦᱟᱸ ᱞᱮ ᱯᱮᱲᱟ ᱨᱮᱭᱟᱜ ᱠᱟᱛᱷᱟ ᱯᱮᱲᱟ ᱥᱚᱢᱟᱡᱽ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱵᱚᱞᱮ ᱢᱟᱛᱠᱚᱢ ᱵᱩᱰᱟ ᱡᱟᱦᱟᱸ ᱠᱷᱟᱸᱲ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ ᱚᱱᱟ ᱵᱤᱠᱷᱚᱭ ᱟᱨᱚ ᱚᱱᱟ ᱩᱫᱽᱫᱮᱥᱥᱚ ᱟᱨ ᱚᱱᱟ ᱛᱮᱦᱮᱧ ᱵᱚᱱ ᱯᱮᱲᱟ ᱢᱟᱭᱟ ᱡᱟᱞᱟ ᱨᱮ ᱠᱟᱛᱷᱟ ᱵᱟᱯᱞᱟ ᱪᱷᱚᱴ ᱪᱷᱚᱴᱤᱭᱟᱨ ᱵᱷᱟᱸᱰᱟᱱ ᱨᱮ ᱢᱟᱱᱮ ᱠᱷᱩᱱᱴᱤ ᱨᱮᱱ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱢᱟᱛᱠᱚᱢ ᱵᱩᱰᱟ ᱠᱚ ᱯᱚᱛᱟᱣ ᱜᱮᱭᱟ ᱵᱟᱯᱞᱟ ᱚᱲᱟᱜ ᱠᱷᱚᱡ ᱛᱚ ᱚᱱᱟ ᱢᱮᱱᱛᱮ ᱯᱮᱲᱟ ᱠᱚ ᱦᱮᱡ ᱞᱮᱠᱟᱱ ᱠᱷᱩᱱᱴᱤ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱟᱵᱚᱜᱮ ᱴᱷᱚᱡ ᱵᱚᱰᱟ ᱟᱞᱚᱢ ᱠᱚ ᱦᱩᱭ ᱞᱮᱜᱟ ᱚᱱᱟ ᱢᱮᱱᱛᱮ ᱥᱤᱢ ᱠᱚ ᱮᱢ ᱜᱮᱭᱟᱞᱮ ᱵᱷᱩᱞ ᱵᱟᱱᱛᱤ ᱦᱩᱭ ᱛᱟᱵᱚᱱ ᱛᱮ ᱚᱱᱟᱜᱮ ᱠᱩᱥᱤᱛᱮ ᱠᱚᱥᱚᱞᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱵᱚᱞᱮ ᱟᱞᱚᱢ ᱠᱚ ᱴᱷᱚᱡ ᱵᱚᱰᱟ ᱦᱩᱭ ᱞᱟᱹᱜᱤᱫ ᱚᱱᱟ ᱠᱷᱟᱡ ᱫᱚ ᱵᱚᱞᱮ ᱟᱯᱮ ᱵᱟᱦᱟ ᱵᱚᱞᱮ ᱡᱟᱦᱮᱨ ᱵᱚᱸᱜᱟ ᱧᱩᱛᱩᱢ ᱛᱮ ᱠᱷᱮᱢᱟᱭ ᱯᱮ ᱟᱨᱚ ᱵᱷᱩᱞ ᱵᱟᱱᱛᱤ ᱦᱩᱭ ᱛᱟᱵᱚᱱ ᱛᱮ ᱛᱤᱦᱤᱧᱟᱜ ᱵᱚᱪᱷᱚᱨ ᱱᱟᱣᱟ ᱱᱟᱣᱟ ᱠᱚ ᱵᱚᱸᱜᱟᱜ ᱜᱮᱭᱟᱞᱮ ᱚᱱᱟ ᱢᱮᱱᱛᱮ ᱠᱷᱟᱹᱞᱤ ᱵᱷᱩᱞ ᱵᱷᱟᱱᱛᱤ ᱦᱩᱭ ᱛᱟᱵᱚᱱ ᱛᱮ ᱡᱚᱛᱚ ᱜᱮ ᱟᱨ ᱢᱚᱬᱮ ᱯᱮᱲᱟ ᱫᱤᱥᱚᱢ ᱜᱮ আমি ᱠᱷᱮᱢᱟᱭ ᱯᱮ ᱛᱤᱦᱤᱧᱟᱜ বছর প্রথম বার্ষিক নয় জানো না ভুল বাহা বঙ্গা কামি তো যাহার গে গাতে ko তিহিন বন সিংলি পাথার বহু দিন তাইনম তে আরো থোড়া গান হিড়িং ko হুইনা ওনা মেনতে জাহের বঙ্গা ko থোড়া হড় ko ভাগ ভাগ হুইনা ওনা মেনতে তিহিন বন হেন্দি আপে নতে খয় 3 বছর প্রথম বার্ষিক আর 3 বছরে মানে বাহা ko বাহা পরব ko মানাও গিয়া ওনা মেনতে আপে থোড়া গান উদ্দেশ্য ব্যাখ্যাটা লাগিছিলে তো যে বিষয়তে তিহিন বন হেৰি থোড়া গান মেসেজ লাগিছিলে তো আপে নতুনটা ᱟᱞᱮ ᱤᱧ ᱨᱟᱢᱯᱨᱚᱥᱟᱫᱽ ᱴᱩᱰᱩ ᱠᱟᱱᱟᱞᱮ ᱦᱳᱭ ᱦᱳᱭ ᱥᱤᱝᱞᱟᱹ ᱯᱟᱛᱟ ᱟᱹᱛᱩ ᱨᱮᱱ ᱦᱳᱭ ᱟᱞᱮ ᱪᱤᱠᱟᱹᱱ ᱵᱚᱦᱩ ᱱᱚᱭ ᱠᱟᱹᱢᱤ ᱠᱮᱫᱤ ᱵᱟᱦᱟ ᱡᱤᱫᱤ ᱵᱚᱦᱩ ᱫᱤᱱ ᱟᱞᱚ ᱵᱟᱹᱜᱤ ᱠᱮᱫᱤᱱ ᱵᱟᱹᱜᱤ ᱪᱮᱫ ᱞᱮᱠᱟ ᱠᱚ ᱟᱞᱚ ᱟᱞᱮ ᱛᱚ ᱢᱤᱫᱴᱟᱨ ᱱᱚᱣᱟ ᱟᱹᱛᱩ ᱨᱮᱱ ᱢᱤᱫᱴᱮᱡ ᱛᱟᱦᱮᱱ ᱠᱤᱫᱤᱧ ᱵᱤᱠᱷᱮᱠ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ ᱟᱞᱚᱢᱟᱱ ᱨᱚᱯᱚᱲ ᱴᱚᱯᱚᱲ ᱛᱟᱦᱮᱱ ᱞᱮ ᱟᱫᱚ ᱩᱱᱠᱩ ᱦᱚᱸ ᱵᱮᱞᱮ ᱜᱮ ᱦᱩᱭᱱᱟᱞᱮ ᱟᱞᱮ ᱦᱚᱸ ᱵᱮᱞᱮ ᱜᱮ ᱤᱧ ᱚᱠᱚᱞ ᱫᱟᱜ ᱠᱤ ᱪᱚᱰᱚᱨ ᱠᱚ ᱫᱚᱦᱚ ᱠᱮᱫᱤᱞᱮ ᱟᱞᱮ ᱵᱟᱞᱮ ᱛᱟᱥᱮ ᱤᱧ ᱵᱷᱟᱵᱟᱣ ᱠᱤᱫᱤᱧ ᱡᱮ ᱨᱮ ᱫᱟᱜ ᱪᱚᱰᱚᱨ ᱠᱟᱛᱮ তো বাং হুইয়ালে লাগে নটা আরো বস্তু কামিব লাগিব নহয় জানো বঙা বুরু লাগিব নোয়া কানি নোয়া বছর গিয়ে সানাম আতু কেন মেতাই কি দিলে আলে আর পার্টি হক মতে নাই বলে নোয়াটা বলে আলে বাহা তো কামি লাগিব নোয়াতে সময় গণেশ কো আলে জগমাজি কো প্রাণী কে সানাম কি গরমার কতি আলে নোয়া বছর বহুত দিন বাকি কেতে ওনা কেতে ভুল হইনা না চি হইনালে আলে হিং আরো নতে সুরগি আরো দিশম পেড়া কো হো গিদিং আলে ওকা যদি ভুল হইনালে কে নিয়ে ডালে পেড়া গর কো যদি ভুল মানতি হইনালে আরে জহার ঠিক গিয়া না বলে তো থোড়া গান হেরি দেবরাজ হেমব্রম আপে থোড়া গান রোড তালাং নে আপে ᱪᱮᱫ ᱞᱮᱠᱟᱱ ᱵᱩᱡᱷᱟᱹᱣ ᱜᱮᱭᱟ ᱡᱮ ᱱᱚᱛᱮ ᱠᱷᱚᱡ ᱥᱤᱝᱞᱟᱹ ᱯᱟᱛᱷᱟᱨ ᱠᱷᱚᱡ ᱵᱟᱦᱟ ᱠᱚ ᱛᱤᱦᱤᱧ ᱵᱚᱱ ᱵᱚᱪᱷᱚᱨ ᱨᱮ ᱢᱟᱱᱮ বেশ কো নাম গিয়ালে বাড়ি কো অনা বিষয় থোড়া গান মেসেজ লাগিছিল মেসেজ গম পাইছি বাৰু মানে আমি সান্তাল সে হ্যাঁ হ্যাঁ হবে তো আমি আসামিসে বল দিছি হয় কারণ সব ভাষাই চলতে লাগবে হয় হয় তো দাদা এখন বলেই গেল হয় হয় তখন বহুত বছর ছাড়া হয়ে যাইছিল বঙাটা হয় হয় তো এখন মানে আমাদের যেগুলা মানে নিয়ম নীতি নিয়ম যেগুলা করতে লেগেছে
হয় তো এখন বাহা বঙাটা নাই হলে আমরা কাম কার্যসূচিগুলো করতে নাই পারি হয় হয় তো এই কারণে এখন মানে আমরাও ভাবছি যে এইগুলো বাহা বঙাটা করে লিয়ার পিছিয়ে আজড়ি হয়ে গেলে মানে বাপলা বেটি বহিন বাপলা বহিন কাহ লিয়া দিয়া মেলা একটা করতে পারবো হয় হয় তো ওইটার কারণে আমরা মানে নিজেই আরো এই বঙাটা করবার কারণে আমরা চিন্তা চর্চা একটা করা হলো নহয় হয় ঠিক আছে তো ঠিক আছে গংকে তো আরো কিবা বলবার আহে নেকি আর তো এরকম নাকি যাতে বছর বছরে মানে থুলমুলিয়া করে হলেও আমাদের বঙাটা এটা রাখতে হয় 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 কারণ আমাদের এটা নিজের সমাজের একটা হয় হয় এটা একটা আজকের দু ঘরে হোক চার ঘরে হোক এই ফাগুন মাসটা আমাদের গৌরবকে দিন নহয় জানো তো এই গৌরবকে দিনে আমরা ফাগুয়া তো হোলি গুলি আমরা নাই খেলি ন তো আমাদের এই উৎসবটা মানা যায় কি কারণে যে আমরা আজি বাহাটা বেটি ছেনাকে আমরা হিয়াসে যখন বিদায় হারি করে করে যখন বাহা সবকে দিব তখন ও রং খেলুক জি খেলুক মতলব নাকি ওটার কারণে আমরা জাগি রতা থাকবো লাগিব আর নিজের জাতিটিকে বজায় রাখবার কারণে এই আমাদের সান্তাল সমাজে যেটা নিয়ম আছে তো আমরা তো ওইটা আমাদের যেটা দিকু সমাজের আমাদের তো ওটা নাই পারে নাই পারে কারণ আমরা বাহা নাই করলে আমরা হয় হয় কোনো বাপলা মানে হেরি করতে নাই পারবি কোনো ভান্ডান নিয়ম জাতি এরকম করতে পারায় হয় হয় তো ঠিক আছে ধন্যবাদ থাকলো এতদে আমাদের রামপ্রসাদ টুডু আর দেবরাজ হেমব্ৰম ডাঙৰীয়ালৈ মই আশেষ ধন্যবাদ জনাইছোঁ যে আজি যি নেকি চিংলু পথাৰত বাহা উৎসৱৰ পৰৱৰ উৎসৱ মানিছে আৰু সকলোকে মই ধন্যবাদেৰে আজি যিখিনি বিষয়ববীয়াসকল মহিলাসকলো সকলোৱে বেছি আজি নতুন এইবাৰ নতুনকৈ পাতিছে আৰু তাৰ বিষয় লৈ আমাৰ দীপক দাইক দুষাৰমান ক'ব নেকি কেনেকৈ লাগিছে ভালেই লাগিছে নহয় জানো হয় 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 সকলোকে তেতিয়া এইফালে আপোনালোকক ঠিক আছে আমাৰ নাইকেৰ যিটো যে ঘৰটো অকণমান দেখুৱাই দিওঁ আৰু এনেকৈ আমি চিংলু পথাৰ এইবাৰ প্ৰথম বাৰ্ষিক পাতিছে যদি ৰাইজে যদি সহযোগ কৰে তেন্তে হ'লে আমি বছৰ বছৰ পালন কৰিব বুলি মোৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ যাতে আমাৰ চাওতালবাসী আৰু চিংলু পথাৰৰ মাঝি বাবা হওক ৰাইজী হওক সকলোকে আহ্বান জনাইছোঁ যাতে এই জাতিৰ উৎসৱটো বজাই ৰাখিবৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰতি বছৰে পালন কৰক সেয়ে আমাৰ যি আমাৰ কালচাৰ আছে আমাৰ ভাষা আছে আমাৰ সাজ পোছাক আছে আমাৰ যি নেকি বিয়া হবার মানে বাপলা ছটিয়ার ভোজ ভাণ্ডারে নতুনকৈ মেনা কোৱা অনা বিষয়তে লৈ দি তিহিং বন অনাকে বাঞ্চাও লাগিব আৰু অনা জাতিটাকে জিন্দা ৰাখি মানে জীয়াই ৰাখিব লাগিব নহয় জানো তো ওনাকে মেনতে তিহিং বন নতে খয় মুচে গিয়ালে আৰু তাই নাম নেক্সট ভিডিঅ'ৰে আৰু থোড়া গান কথা লাগিব ঠিক মা তবে গংকে হারি কুদাম গো তো জহার জহার তবে সীমা ডাংরিয়া বলে সিংলু পথার খয় বলে টাংদা তাপাংদা এম গিয়ালে মড়ে को तुरुई को जो जाहिर को जो को भरसाते आपे के भरसा आपे के दिशा मेनते खुटी रह जाला बापला छोट छोटी यार बहुत बना नेलते खुटी रे लेकन ने आपो के भरसा आपे के बोले आलम कठोज जुड़े हुआ लगे ओना मेनते बोले आरा को एम गेले सिम दाका को एम गेले जोहार तब हे जाहिर आयो बोले टांगदा तापांगदा एम गया मुड़े को तुरुई को भरते बोले जाहिर को बोले तीन बन सिंगलू पथार एम गया हले अनेक मोड़े पड़ा दिसम पड़ा लोईते जहाँ लेकन बोले बाहा पूरा उत्सव जहाँ लेकन खुंटी रे आबो के भरसा आपे के दिशा मेनते जहाँ लेकन आलम को ठोस बुझल दाहिन जुगिन हवा बतास लोईते खुंटी रे जहाँ ले गिद्रो फिद्रो जहाँ लेकन बोले दिसम दड़ामते ओना मेनते जहाँ लेकन भूल भंती होते बनते बोले उनको के सा লাগিব जोहार तबे हे बुरुए तीन बन बोले टांगदा तापांगदा एम गयाले मड़े को तुरुई को पेड़ा को जतो को है ना मड़े पेड़ा दिसम पेड़ा लोईते सगी सभा लोईते मेनते खुटी जहाँ लेकन घाव घोस जहाँ लेकन आतु ग्राम खय आलम कठोज बुझर लगी बना भूल भंती हुई ताबनते आपे के वर्षा आपे के दिशा मेनते जहाँ दे कोड़ा कुड़ी बापला बेया छोटे बोले
कुली को दुलिया को जहाँ लेकिन आलू को ठोस बुजड़ हुई लगी बोना मेनते आपे के दिशा मेनते हे गुरु हे चांदो आपे के भरसा आपे के दिशा मेनते जहाँ लेकिन बोले स्कूटी रे बेस बेचते चांदो खेमाई पे हे लेते से बोले गुरु आयो को रे लाई हसु बहा हसु एम गेले मोड़े को तुरुई को जहर को जहाँ लगे सिंगल पत्थर को बोले देखो एम गेला ना मेनते खुशीते खुशलते जहाँ लगे खुटी आसरा फसरा को बच्चर बच्चर आपे के फसा आपे के दिशा मेनते अना खुटी रे आपे के दिशा मेनते जहाँ लगे मोड़े जतो को मोड़े तोड़ी को जतो पे मेना पे अना खुशीते खुशलते तान लगी जोहार तो बहे जहर बुरु आयो गिरी को बोले लाई हसु बहा हसु को एम गेले मड़े पड़ा दिसम पड़ा लोइते खुटी रे जाना कर बोले राती को बोले माजी को खुटी रे अब भरसा आपे के दिशा मेनते जहाँ लेकिन माजी से सकी जब गिरे अब ओना पसना तो वाला जतो मांगे जहर बोले टांगदा तपांगदा एम के बोले चढ़ोर गया ओना मेनते खुटी सिंगलू पत्थर को मोड़े को तुरुई को पेड़ा जतो खुशीते खसलते आपे भरसाते ताहन लगी ओना मेनते जहाँ लेकिन खुटी खुटी जहाँ लेकिन जे लेकिन दा को दुल गया ओना भरसाते आपे के खुशीते हे गुरु हे चंदो आपे के भरसा हे बोले बाहु बाग तिहिंग बने टांगदा तपांगदा एम गेला मोड़े पेरा दिसम पेड़ा साकी से लोइते मंदे खुटी रे जान लकन बड़े भूलबंदी होता बनते बोले आलम को बतर लगी आलम को जंगल झाड़ रे जहाँ लकन उडुंगता बनते बोले आपे के भरसा आपे के दिशा लगी गुरु रे खुंटी रे मेरम रे जहाँ लकन आपे के भरसा आपे के दिशा भरसा आचुर कर दे दोनातर लगाबी এই গেলে হ্যাঁ এই গেলে जोहार तो हे गुरु आयो तीन बोले पेड़ा को बोले बहानो तुम देन बोले सिंगलू पत्थर को बोले गिटी बोले जहाँ लगे मोड़े पड़े दिसम पड़े होते जहाँ लेकिन झंटी रखो बोले जहाँ लेकिन बापला छोट छाटियार बहुत भांडार लेकिन बोले जहाँ लेकिन माटकम बुडा रेन सा लगी ओना मेनते जहाँ लेकिन बोले डाहिन जुगिन हाव बतस लोइते खुंटी रे आबोगे भरसा जहाँ लेकिन बोले आपे के सा लगी बना मेनते भूल भ्रांति होते मन हे गुरु हे चांदो आपे के भरसा चांदो बंगाल के हांता उठी घिले की नाटे नहीं तोर मारे हाका दिया तो जाता जा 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 सब जा तहारे तारे तहारे काना ना रे उड़ाले हो पासीले हो उड़ाले हो पासी उड़ाले हो पासीले हो डाले हो पासी तहारे ताना तहारी का हो तहारी ताना हो दुनिया बड़ सफा दिले दे এখন এইটা দে দে এখন না जोहार तो जाएगा जोहार तो बोले ला हसु बहा हसु को एम गेला अने मोड़े पड़ा दिसम पड़ा लोइते जहाँ लेकिन गुरुचंद विधि चंद जन्म आयो जतो को बेस्ते ताइन लग बन गिडी दका को एम गेला मोड़े को तुड़ी को जतो को मेना पे हे जहर से बोले भूल भंती आपे के दिशा मेनते खुटी रेला आप भूल भंती हुई तो बोलते क्षमाई पे आरो सकरी जलाइए तो बुझाइले पानी ना लेके माथा में मारने को री साकिटा जलाइले बाहर দিয়ে দিবি আকৌ অলপ দি পেলে হ
দেরি করো ফটাফট করো। এই বছরটা যে বহুতেই ভালো লাগছে, কি কারণে ভালো লাগছে মানে সিংড়ু পাথারে যে বহুদিন পেছে বাহা যে হচ্ছে। হুম প্রথমবার বাহা বঙা হচ্ছে যে আর হুম বহুত দিন থাকে গেল। এটা যে হিডিং নাই হব লাগে যাতে আর এই চাকরি একবার দিবি কিনারতে কিনার সাইডে অল্প নাম করলে ধ্যান করলে নিজে দেখ কাপিটা এইটাই লাগবে না কাপিটা নিকলাইলে কাপিটা নিকলাইলে ধুলি ধুলো ধুলি তিরকি করতে খুশি আছে এটা বাহাটা লাগালে নটা এরি বাঘ বহুতে গিয়ে হয়েছে হেরি ওই হেরি আছে মেথি আছে না দিলি রে হ্যাঁ দিয়া দিয়া সব করা যায় যাহা তবে সেই বাঘ বহুত নতুন দেন বলে তিহিংবন জাহের সিংড়ু পাথার আতু খই জাহের বঙা নতুন দে বাঘ বাহুত को बाघ बाहुत रेन बोले मेरम को डंगरी को जहां कन खुंटी रेन मरे पड़ा दिसम अना मनते खुशी ते खुशलते আর খুশুলদা যত কি আর মানে आपके भरोसा आपके दिशा मनते जहां लकन बोले खुंटी रेन तहन लकन बोले डंगरी को मेरम को जहां लकन आलम को कुमड़ू लगे अना मनते अना कुमड़ू में बोले बांग हुई लगे अना भरोसा ते जहां लकन तहन लकन बागाल को बोले अरे নাটা ছাটিয়া বাপলা যত কি আর মানে বেসপেসিতে মানে বারাম লাগে আর छोट छोटे और बहुत ভোজ ভান্ডাম যত কি আর মানে तारो जीवन ते अपने खाली बतर बांग लगे ओना बते से ধরে দেখি টেনশন নাই আর মাইমটা টুকু দিই এই সামনে রাখ এদিকে রাখ আগুনগুলো ধমাধুম জ্বলা হ্যাঁ ওদিকে একদম পুরো রেডি করে মনু ও মাথা গেলে পুরা এই ইয়া কর ও আগুনটা যে তুই একে দিয়ে কর ও আগুনটা কাকু দিবে আদি নাই করতে এই হিয়া এখানে তো হিয়া জ্বলা এই হিয়া জ্বলা ট্রাই করো এটা এই হিয়া জ্বলা ভালো হবে ওটা বেলেগ জ্বলাতে ওই তুই ইয়া কর তোকে ইয়াকে খড়ি আনতে ও হুয়া জ্বলাই লিব নিজে ওখানে ও ডাংটা গুছাই দে হুয়াই বনাবে ও পারবে এখন খারা এখন আরামসে নিজে করলে উহাকে যতন দিতে যতন খালি ভাগে বস্তুগুলো জোগাড় পাইলে হয়ে গেল কহাই আন দেবে ও কহাই কান দেবে চিন্তা কর এই যে কয় কোন না এখন আপনারা মনে কথা বলতে ফোন করে যদি পয়সা যদি আমি তো 2-3-4টা ধরে আছে না এখানে হলো এইগুলা লাখ লট করলো
ᱥᱤᱝᱞᱟᱹ ᱯᱟᱛᱷᱟᱨ ᱵᱩᱨᱩ ᱟᱭᱳ ᱟᱢᱜᱮ ᱮᱢ ᱜᱮᱭᱟᱞᱮ ᱵᱚᱪᱷᱚᱨ ᱵᱚᱪᱷᱚᱨ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱵᱚᱞᱮ ᱢᱚᱬᱮ ᱠᱚ ᱛᱩᱨᱩᱭ ᱠᱚ ᱡᱟᱦᱟᱸ ᱠᱩᱥᱤᱛᱮ ᱠᱩᱥᱚᱞᱛᱮ ᱵᱚᱞᱮ ᱜᱷᱟᱣ ᱜᱷᱚᱥ ᱨᱮᱱ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱠᱷᱩᱱᱴᱤ ᱨᱮ ᱟᱹᱛᱩ ᱠᱷᱚᱱ ᱫᱮ ᱵᱮᱥ ᱵᱮᱥ ᱮᱢᱟᱭ ᱫᱤᱥᱚᱢ ᱛᱮ ᱢᱟᱱᱮ ᱠᱷᱩᱴᱤ ᱨᱮᱱ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱟᱵᱚ ᱪᱤᱱᱛᱟᱹ ᱫᱩᱠ ᱥᱩᱠ ᱜᱷᱟᱣ ᱜᱷᱚᱥ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱵᱚᱞᱮ ᱟᱵᱚᱜᱮ ᱫᱤᱥᱟᱹᱭ ᱞᱟᱹᱜᱤᱫ অলপ টিংগু হইলে তো অলপ টিংগু হইলে গঙ্গে অলপ টিংগু হইলে দে ও বহুত চিন্তা করে খায় না যাহার তবে হেই বুরু আয়ো টিংগন বলে সিংলু পাথার কই বলে জাহান কানা আয়ো বুরু বলে আবেগে ভরসা আবেগে চিন্তা মেনতে কুটিরে আতন ভয় খাইলে তো যাহার গে মেতাই কিনা টিং বন সিংলু পাথার আতু খয় আর বিষয় হইনা এ মতে কয় হ্যান্ডি না জাহের বঙ্গা নতুন খাদ্য তো থোড়া গান মানে সিংলু পাথার কয় মাঝি হাড়াম ঠিনে দুখার মান অন্তে বলে ইসিতা হয়েছে তো উনকু সালে চেক কো মেতাই গেছে হবা তার অন্তে আরো মিটং বঙ্গা হেনা কোয়া আর ঠিক গে লাইফ রে তো নতে খয় थोड़ा गान कमी हमको अंते को हुईना अंते को हुईना कुड़ी को जतो को और आयो को बाबा को मिश्रा को जतो को मेना पे ना विखते और थोड़ा गान कमी ना को नते को और ना बछर बछर को जे जहां लखन माने थोड़ा गान बापला रे और छोट छोटियार को थोड़ा गान खान को मेना को ना विखते ने लगबो होइसबा तो जतो के और ना पाबन ताइनाम को